黃師傅，多謝令郎奮不顧身保護國家文物，你都可謂教子有方。德君啊，你有所不知啦，飛鴻啲醉拳咁犀利，都係我家老爺教嘅。係咩？哇！咁呢啲醉拳咪仲勁？好膚淺嘅啫。怪之就話虎父無犬子啊！誒，令郎去邊？督官大人，飛鴻為咗發揮醉拳嘅功力，唔飲工業酒精，而家兩隻眼都有問題。冇，嘔下泡，夾衰目失明啫。佢個人咁好動，睇唔到嘢咪好難喎。哦，冇事嘅，暫時性嘅啫。哦，係影相啊！影張相先。好，你去睇下佢。好啊，好啊，好啊。好吧，掛佢。好。佢喺嗰度啊。咦？佢做緊咩啊？練緊盲拳啊！哦。老爺啊，個黃綠醫生嚟㗎，少爺唔單止俾酒精燒壞對眼啊，仲燒壞埋個腦添啊！盡情大醉，醉是最好。借酒揮灑我自豪，行俠濟世永不後道。人生醜醜好好，不見更好，不見更好。是非顛顛倒倒，有誰知道？有誰知道？是邪是正，有壞有好，最終方知有或無，無謂清醒得太早。莫笑我醉心一醉豪狂也。清醒，開闊天高，留低7分顛倒，有何不好？有搖有跌，卻未跌倒，對酒方知我路途，行俠濟世永不慚愧。嚟，我哋飲先啦！踏穩馬步送一送，酒過3杯食到再空，拳打腳踢南北西東，打完老虎我變得成龍，未老二係我颱風，四大皆空係真英雄啊！醉酒方知我路途，行俠濟世永不後道，無謂計較誰是最高。